ខ្ញុំបាទសូមអនុញ្ញាតមកការគោរពស្វាគមន៍និងជម្រាបសួរដល់ពុកម៉ែបងប្អូនសាជាថ្មីបាទការវិលត្រឡប់មកជួបប្រិមិត្តសម្រាប់ថ្ងៃនេះខ្ញុំបាទមានខ្លឹមសារនៃអត្តបទបាទ2ចំណុចដែលដកស្រង់ចេញពីភេកខ្លោការរបស់លោកសេងមង្គលពាក់ព័ន្ធទៅនឹងកីឡានិងសប្បុរសធម៌នៅក្រមលុបសន្តិភាពបាទរៀបខ្លឹមសារនៃចំណុចទី2ដកស្រង់ចេញពីភេកខ្លោការរបស់លោកស្រីទីរណាបាទស្ដីអំពីក្រមសីលធម៌របស់អ្នកលក់និងអ្នកទិញក៏ដូចជាការចំណាយឬក៏បរិច្ចាគបាទធនធានផ្ទាល់ខ្លួនរបស់លោកស្រីចំនួន500ដុល្លារបាទជួយទៅដល់ប្អូនប្រុសឆាងដែលគាត់មានគីឡូធ្ងន់គីឡូយ៉ាក់បាទមានជំងឺជាតិធ្ងន់កំពុងតែសង្គ្រោះព្យាបាលនៅមន្ទីរពេទ្យអញ្ចឹងសូមប្រិមិត្តតាមដានទស្សនវិជ្ជានិងស្ដាប់ខ្លឹមសាររួមជាមួយជបាត់ដូចតទៅប្រិមិត្តជាទីមេត្រីបាទដូចបងប្អូនយើងបានជ្រាបស្រាប់ហើយព្រឹត្តិការណ៍កាលពីថ្ងៃទី1ខែ5 2024កន្លងផុតទៅគឺការប្រកួតបាល់ទាត់ក្រមមូលបត់រួមគ្នាដើម្បីសប្បុរសធម៌ប្រយុទ្ធប្រឆាំងគ្រឿងញៀនដែលប្រព្រឹត្តទៅនៅពហុកីឡាឋានជាតិ Start Olympic គឺមានអ្នកចូលរួមគាំទ្រទស្សនានឹងដោយផ្ទាល់គឺថាច្រើនកុសកលមែនទែនក្នុងនោះបាទក៏មានការចូលរួមបាទពីសំណាក់ប្រមុខរដ្ឋាភិបាលគឺសម្ដេចពុកជាពិសេសតែម្ដងហើយក៏មានអ្នកមុខអ្នកការចូលរួមច្រើនកុសកលក៏មានតារាចម្រៀងបាទចូលរួមជាកិត្តិយសដើម្បីប្រគំតន្ត្រីបាទចែកជូនបងប្អូនយើងចូលរួមទស្សនាដោយផ្ទាល់តែម្ដងក្នុងនោះអ្នកដែលតាមដានតាមភេកផ្លូវការលើបណ្ដាញសង្គមក៏ច្រើនផុសផុលដែរប្រិមិត្តហើយលទ្ធផលគឺយើងទទួលបានបាទជោគជ័យទាំងអស់គ្នាទៅបីក្រុមខាងលោកសេងមង្គលគឺគាត់ឈរខាងកម្ពុជា Football Superstar ទទួលបានពិន្ទុ2ទល់នឹង0គឺគាត់ទទួលបាន2គ្រាប់ហើយចំណាយមួយចំហៀងទៀតគឺខាងគុនខ្មែរបាទគុនខ្មែរ All Star គឺថាគាត់មិនទទួលបានពិន្ទុទេប៉ុន្តែមូលបត់នេះមានន័យថាយើងឈ្នះទាំងអស់គ្នាព្រោះថាយើងយកមូលិទ្ធិទាំងអស់ហ្នឹងយកមកជួយខ្មែរទីណាប្រិមិត្តអញ្ចឹងមានន័យថាយើងឈ្នះទាំងអស់គ្នាអញ្ចឹងការអបអរសាទររបស់ពុកម៉ែបងប្អូនមហាជនទូទៅគឺថាអបអរសាទរមែនទែននៅព្រឹត្តិការណ៍ដ៏ធំនេះនៅប្រិមិត្តហើយបន្ទាប់ពីព្រឹត្តិការណ៍នេះចប់ទៅលោកសេងមង្គលបាទនិយាយដែលឡែកគាត់បានឆ្លៀតឱកាសសរសេរជាប្រធានបទមួយបាទជាខ្លឹមសារអប់រំពាក់ព័ន្ធទៅនឹងកីឡានិងសប្បុរសធម៌ក្រមលុបសន្តិភាពបាទគាត់សរសេរគឺខ្លីទៅប្រិមិត្តប៉ុន្តែមាននៃវែងឆ្ងាយអប់រំតែម្ដងបើយើងនិយាយអំពីកីឡាសប្បុរសធម៌និងជ្រោកក្រមលុបសន្តិភាពអ្វីក៏ដោយកើតមានបានទោះតែយើងមានមលុបសន្តិភាពនឹងហើយប្រិមិត្តហើយយើងនិយាយអំពីមលុបសន្តិភាពយើងសួរទាំងអស់គ្នាទៅថាយើងបានមកពីណាមកលុបសន្តិភាពហ្នឹងគឺបានមកពីការសាមគ្គីភាពផ្ទៃក្នុងបាទបងប្អូនខ្មែរយើងមហាគ្រួសារខ្មែរយើងចេះសាមគ្គីគ្នារួបរួមគ្នាក៏ដូចជាបងប្អូនខ្មែរដែលនៅក្រៅស្រុកបាទជួយរួបរួមសាមគ្គីគ្នាទៅយើងនឹងមានមកលុបសន្តិភាពហើយហើយកាលណាយើងមានមកលុបសន្តិភាពអ្វីក៏យើងមានដែរមិនថាតែវិស័យកីឡាទេវិស័យផ្សេងផ្សេងទៀតដែលជាក្បាលម៉ាស៊ីនរបស់រដ្ឋមានសរសៃឈាមគ្រប់ស្ថាប័នទាំងអស់ដែលជាស្ថាប័ននៅក្រោមហៅថាក្បាលម៉ាស៊ីនរដ្ឋដឹកនាំនោះណាប្រិមិត្តគឺថាយើងត្រូវតែមានឲ្យតែយើងមានបាទមលុបសន្តិភាពមួយហ្នឹងប្រៀបដូចជាត្រីបណ្ដាកូនយើងនៅប្រិមិត្តកាលណាមេត្រីនឹងបាត់ទៅណាកូនបាត់ទៅនឹងតាមានន័យថាយើងគ្រប់គ្រងបាត់ក៏ដូចជាឧទាហរណ៍មួយទៀតបាត់ពាក់ព័ន្ធទៅនឹងយើងរក្សាប្រៃបានមិនខ្វះអស់ដុតទេអញ្ចឹងកីឡាសប្បុរសធម៌ក្រក្រមលុបសន្តិភាពកាលណាយើងមានមលុបសន្តិភាពដោយការបង្រួបបង្រួមដោយការសាមគ្គីភាពផ្ទៃក្នុងនិងបងប្អូនដែលនៅខាងក្រៅស្រុកឲ្យតែចេះរួបរួមគ្នាឃើញកន្លែងណាខុសយើងជួយប្រាប់គ្នាទៅឃើញកន្លែងណាត្រូវយើងជួយទះដៃអបអរសាទរនោះសុខសន្តិភាពនឹងកើតមានពេញផ្ទៃប្រទេសកម្ពុជាយើងកាលណាយើងមានសុខសន្តិភាពអ្វីអ្វីក៏យើងមានដែរណាប្រិមិត្តអញ្ចឹងយើងរក្សាឲ្យបាននៅសុខសន្តិភាពមួយនេះដែលកំពុងតែកើតមានបាទដល់បច្ចុប្បន្ននេះប្រិមិត្តអញ្ចឹងយើងគួរតែអបអរសាទរបាទរក្សាឲ្យបានតរៀងទៅណាប្រិមិត្តអញ្ចឹងលោកសីមង្គលបាទគាត់បានលើកឡើងនៅពិធីបុណ្យមួយនេះបាទសម្រាប់ដាស់តឿននៅស្មារតីរបស់យើងផងដែរកុំភ្លេចបាទសាមគ្គីភាពផ្ទៃក្នុង
นังขากราผ่องได้นะประมัดดึกยมบัดยมเรียบจูนจังบัดเคยกลายนะเขาช่วยปรับคณีเคยกลายนะเต้าช่วยเตะได้ออบออสัตโตบัดยังยังประกาศเจียมกรุบวิสัยในขนมปฏิยงประมัดจิตกรุบรับอันยังสลายคลำซาได้เลือกลางโดยลูกเซิงมังกรตรำนังจ่อยังเงี้ยมองสนับคลำซาได้เลือกลางโดยลูกสไตรตรีนาวิ่งมาดองเปียป้อนเตือนกรามสารทอนเนี่ยโลนึงเนี่ยเต็งกี่เป็นสักคืนเนี่ยโลขนมลูกสไตรบานสดใสเปียป้อนเตือนเรื่องนี้ก็ทามนุยึงบาดรุนในปัจจุบันคือมีการตำเนาตำนองอาศัยคณีตัววิ่งตัวมอกยังจังการตำเนาตำนองปราบปราบเปียไปสมใดดำใบแต่ตองคณีนั่งวิตรเตมีกรมสารท้อดักคณีตัววิ่งตัวมอกนกนองนุกคือมีการสู้หนึ่งคล้ายระเวียงเนี่ยลุ่นหนึ่งเนี่ยเต็งนับไปมัดยังจังจีบเส้นเนี่ยลุ่นบาดเตมีเพื่อการจับคลุนหนึ่งจำตุกเขียนเน็ตกระทาเนี่ยเต็งกินซำลุยบ้านกินตัวเต็งปีเนี่ยลุ่นยังจังตำรอมกีโรคลุยบ้านซำบ้านตัวเต็งปีเยอะไม่ได้ทักที่ยังคือยกลุยมาพัดดอลไปยาวอ้อยเนี่ยเต็งให้กี่นั่งกี่เนี่ยเต็งกูกี่บ้านระบบโยกเตอร์ปราปราอินจังไม่ได้ทายเยอะเต้าปึงคณิตวิ่งแต่มาได้ปันใต้กรามเสือทอดเต้าแต่เมียนจีบสักคือเนี่ยลุกแต่มาดองจังลุกใส่เต้าปราบตะบกเป็นเลิกแต่อ้อระบบลุกใส่ได้จีเนี่ยลุกนั่งเต้าจองจำจีนเน็ตเพื่อแบบตาบาดเตาตายชายตอบตัวหนึ่งสมนัวระบบเนี่ยเต็งไอ้บานตรำเต้าไอ้มีกรำสลัดทอจีบเสกเกือบแต่จนบาดกรุบรูปมันทาซอขมายกพวกเตี๊ยบเมียนกรอจีกองจีมอตโต้จีสโคลจีลานได้โจลเตหางระบบลูกใส่เต้าแต่มีกรำสลัดทอจมพุ่นเนี่ยเต็งไอ้จีนในจีการแต่มาดองในจีการเลือกล้างระบบลูกใส่พัดดำตัวเนี่ยโลบาดจีบเสกือบอกกันเลือกโลระบบลูกใส่แต่มาดองเราไปมัดไอ้ลูกใส่บัญชีทายยื่นอัดดังถักเกี๊ยกรออักรอลอสอขมาวตีไอ้ยังมันอาจดังอัมพีใครอย่างนักกฎระบอกกี่ตีใครนั่งกี่กรอไปแต่ใครกรอกี่เมียนใครนั่งกี่ขวานมามือตีไปแต่ใครคอยกี่มาเต็งแบบกี่มามือสั้นอ่อยดังอ่อยเป็นจัดอ่อยดังอัมพีตึกจัดเนี่ยลุบแบบเมียนกรำเสลทัวล้อได้อัดไปล้อตะกี้จำตุกนุ่งจัดกี่มาเต็งยังไงกรอกี่ซ้อมลุยบ้านไอ้บ่ายยังมีกรำเสลทัวมันล้อกี่ก็จำตุกได้ไงกรอกี่อัดโจลติงเตในจีกูดาวได้ลูกใส่บ้านเลือกล้างนกน้องเพชรกาบลูกใส่จังกรำเสลทัวเธอแต่เมียนเนี่ยเตียงเนี่ยลุ่นเนี่ยติงกับปัตย์จีบเสร็จแต่มาลองคือสำรับเนี่ยลุ่นไอ้ลูกใส่บ้านบันต่อเตียธาเป็นคลาเนี่ยติงกับกวาดเลงสายจานปิดได้บาตามรอยเจ็บเพลากาคำมันโจลเนเปิลได้กีกระปงแต่ไล่ลุ่ยยังกวาดยกเปิลไปเรียคำมันโจลนั่งแหลกขณะเลงสายจุลปันตายตัวอย่างน้าก็มีดำนอสไรโดยมีกรมสลัดทอจูนตัวปู่กวาดเป็นได้มีในท่าโจสตึงตามบอดกระทะบัดแป้นตามกระละแต่สะเนเปิลมัดในเจการหลุดไล่ระบอลลุกไส้ลุกไส้บรรเจาะบรรทายท่าเอาไว้ได้จีบิเซ่ได้ยังอาจพูดตัวบ้านคือกรมสลัดทอนังหายยังกลมเพล็ดคือเปียนาได้มีนอัตนัยได้ปเอ็มพิซาให้เปียนาได้อัศรุยังเหมือนกูปราตีบัดจังเนตเต็งจังเนตโลนังพวกเวียมันแมนเชียจะรักเราบอกมายังลอยบัดปปทขมายังคือหล่อแบบไปนะบัดเจ้ากรบคณีเอาจำไล่คณีสมอตรังคณีโยนยมโยนยมดักคณีโดรุรีนึงช่วยคณีจินเน็ตนี่จิตการเลือกล้างเราบอลลูกใส่หน้าไปมัดให้เอาไว้ในก่อนเลือกล้างคือสำนักที่เลือกกรมสารทวัตเตียงเนี่ยลุ่นเตียงเนี่ยติงหนึ่งหายไปมัดยังจีบใส่แต่งน้องสำหรับเนี่ยลุ่นบาดนึกมันตอนจบที่ลูกใส่หนึ่งเมียนบาดปอร์มีนมวยเกียรติจูนไปมัดเปียปอนเตียงหนึ่งบาดกาจำนายในถาปิกาตัวครัวบาลุกใส่จำนวนพรำโรยดลาสารอดอเมริกจูนเตดอลบาดปอนปรอช่างได้ในกรมกิโลทงนคือกรมเยะบาดกรมเยะกรมกิโลทงนนั่นไปมดในกรมในทงได้โดยบองปนดังให้ในทงบานลีจ่าลุกในเตอร์โดยมันมีไงเวลตลับเตะแล้วในช่างนั้นกวาดเมียนจมือบาดกำปุ้งแต่โจเชียบาลังสกรูบันตอนนมันตีเปิดมือขลายนริตินิพนมเป่งจังลูกใส่บันตัวปิดดังปอร์มีนี่ก็บานจัดตังอ่อยกรมการเงี้ยบาดหยุดไทยประกาศพรำโรยเดล่าตัวใจจูนดอลลูกในช่างได้จีหาทักลูกทุนกำปุ้งแต่จูปัญหาชื่อจมือสวดโดยในทงได้ไปมัดยังการจูคณีนี่ที่จะปะทอระบบขมายืงได้ลูกใส่ตายตายบาดเทือลางจีนิดบาดเยอะจีนิดจะกางแต่มาโดนอะไรไม่ได้การปีนี้ทงกวาดเลียจ่าลูกนี้เตือนลูกใส่กบาลจำนายทับกาปรำโรยเดลาสารอดอเมริก
บัดช่วยดอลตรงกุศลเราบ่อนี่ทงได้แล้วนี่ช่างชื่อเทียดลูกใส่ตัวช่วยปรามรอยเทียดดอลกุศลนี่ช่างเทียดไปหมดยังสกับท่านนี่ช่างหนึ่งบานทูสัสบายนี่ไปขังมกบาดให้ลูกใส่ก็เนื้อแต่บอนสรอนคีบเซสสมอยขมายืงบาดมากรุศลขมายบานสกัดซอกได้ไล่ลูกใส่กับบอนสรอนเอาตรงกุศลบอนลูกใส่บาดจีพอดปีจมือดังกัดจีบเซสกิลูกฤจซาลบาดได้กวาดชื่อตังมนโจชนามเจตโกนังเงียโกนังเงียนั่งลูกใส่บอนอ้อยไอบานเจียสละซาสบายเตอร์ก็มอยมีชื่อไอเวนชายังเตี้ยบาดให้ลูกใส่กับบานลบในรูปเพียบแต่งลายได้ลูกใส่บานบังห้องเปียกปอนเถื่อนจมือหรือบารุลิริยาซาลใจง่ายบาดกระทากอดอัดจังเคยต่อเตี้ยได้จังเอาเคยตัดได้กอดสกจมร้านโดยการปีมุนมอญยังได้กอดเติมกาให้กอดตะเลนเอาไทยแต่อีนั่นก็ท่าอย่างเยี่ยมอย่างเยี่ยมดักเนี่ยเราจะเกิมท่าลูกริยาซาลหนึ่งบานที่ฉับฉับขังมกน่ะไปมัดช่วยบอลช่วยสรันเตอร์เมียนาจังชื่อเมียนาจังกรอที่จังตะบานสกจมร้านโดยคะแนนยังยังลูกใส่ใบบอลบาดเหม็นบอลออยตะครูซาลูกใส่บานสกที่บอลออยมหาครูซาขมายังต่างอ้อบาดบานสกต่างออกคณีให้ยืงกออกคนได้บาดกาแบบบอลจูนโปเจออยบานสกนั่งให้ยืงกอสมบาดบุงซุ่งออยวัตถุสะสมโลกบาดตามจุยไทยรซากรุมกุศลบาลุกใส่ตีนานุลุกฤกษาแล้วบานสกสบายเจี๊ยบแซคือลุกฤกษาและบานเชี่ยบาดบานเชี่ยฉับฉับเตอร์กับออยชื่อกรุณงี้ไอเตี้ยบาดอกคนนะสำหรับไงนี่คือมีนปันดังไพรมัดสำหรับการตามลาดอกบอกไม้บองโป้จูนโปสกเพียบรอหนึ่งสกจำรานต่างออกคณีให้กมหกองบัตรสัญจการมิ้นกระทรวงมิตาภัยตู้นังจูรูมติบอลมอกเขียบบัตรตัวยกมกายมอโดยการอิริบอมพอดบัตรให้มวยบินเทศคำจีเจ้าท่าบองโอนจึงหนึ่งมาต่อความตรอมันทัดดาราจมเรียงดาราสำแดงโดยแหลกลุกใส่มังกรกรมกุศลรบหลุกไตรตินาผลิตภัณฑ์นั้นพี่ครึ่งมีไปที่บองโอนหนึ่งมาต่อความตรอตีได้ยังจุยขณีความตรอขณีเต้ายังหนึ่งจำรานต่อขณีเราไปมัดให้ดำใบบานปอร์มิทไมปีรุกชมบ้านจีริงรอดไข่กรันแต่ปุกหมายบองโอนช่วยช่วย subscribe หนึ่งรูปกันดังมวยปนน้องนุ่งบองโอนนุ่งตะตัวบานปรมินทำไมตัวเหตุการปีรุกชมบ้านจีริงรอดไข่ยังสำหรับบริณิกชมบ้านส่งออกคุณหนึ่งส่งลำมอนไก่กรุบเลียปุกหมายบองโอนออกคุณ